อภัย หื้อโอกาสกั๋น นี่ หื้ออภัยนี่นะ ศรัทธา อภัยนี่เนี่ยมัน ใผว่าหยังก็ต๋าม ใผเกยเจ็บเฮาเจ็บซ้ำน้ำใจ๋นะ เกยคำเกยเคี้ยว เดี๋ยวใหญ่หน้ากลับบ้านมาเฮา อภัยมันเน่นะ ยกโต้ษหื้อมัน อภัยยกโต้ษนี่นะ โต้ ก็หมายความว่าเฮานี่ คล้ายๆ กับเขาปิ้นหนี้เฮาอะ ปิ้นหนี้หยัง ปิ้นหนี้เงินหนี้ทอง เฮายกหนี้เขาเองนะ ศรัทธา เนี่ย เฮายกหนี้เขาเนี่ย มันก็ได้บุญตึงสองฝ่าย อย่างเปิ้นว่าแผ่เมตตานะเนาะ อย่างได้ยินอันพระครูวัลลภก็หาเนาะ ตุ๊ลุงฟังเปิ้นนะ เอาแผ่เมตตาความ ส่งความปรารถนาดีหื้อเขาอี้นะ เปิ้นว่าเหมือนกับเฮายกหนี้หื้อเขาอะนะ เฮายกหนี้หื้อเขาอะนะ ข้อตี้สามนะ อู้จ๋าไพเราะ รู้กาลเทศะเนี่ยนะ ก๋านอู้ก๋านจ๋านี่ก็สำคัญเน่อ ศรัทธาญาติโยม เนี่ย เวลาเปิ้นจะไปเจรจาก้าหยังสักอย่างก้าเนี่ย งานพิธีหยังต่างๆ เนี่ย เปิ้นก็จะเอาคนตี้อู้ม่วนจ๋าหวาน ฮู้กาลเทศะ อย่างวันนั้นน่ะเนาะ วันตี้ 11 ตี้ผ่านมาน่ะ เฮาไปฟังครูโกอะ อาจ๋ารย์โกน่ะ เปิ้นมาเป๋นเจ้าพิธี โอ้ย เฮาฟังแล้วก็ค่อยต๋ามม่วนแหละ โธ่ อู้บ่เจ็บไม้ ถูกกาลเทศะ เป๋นปู่จานก็ได้ ครูโกเฮานี่นะ อู้ม่วนนะ คนหนุ่มคนกำแต๊ๆ เนาะ เนี่ย ศรัทธา ฮู้กาลเทศะเนาะ ก๋านอู้ก๋านจ๋าม่วนใหญ่ไพเราะนะ สอนลูกสอนหลานอย่างเจ้านะกะ ธรรมเจ้านั่นน่ะ นะ จะไปหาคิงอี่บ่าใส่เขานะ ลาเฮ้ย เมิงเฮ้ย เอ้ยกะ เนาะ ตุ๊เจ้าก็เหมือนกั๋นนะ ฮักหมาเนี่ยเนาะ อย่างตุ๊ลุงเนี่ยเนาะ มันฮักหมาเนาะ กั๋นนึ่งข้าวแล้วก็ปิ๊ว่าตุ้มข้าวหื้อหมาเนี่ย ฮักน้องหมาเนี่ย แล้วก็ตุ๊เจ้านะ มันก็ฮักหมาแล้วก็ไปเดิน หื้อพระน้อยเขาเอามาเปรียบหมาเพีย สุมาเนี่ย สูขอนึ่งง้าวนะ สุมา หายแล้วหมาหาเลย ตกแอมเตยก็ตุ๊เจ้า ตุ๊ลุงไปฮับตานเนาะ พระน้อยเขาก็แกล้งอะ สุมาเนี่ย เอาขี้ไปตาหัวหมา ก็เดี๋ยวเจ้ามาแล้วนี่ เจ้าไปฮับตานมาแล้ว หมามาอ่อนนี่วันแข่งวันขา เอามาก่อคอนเนอร์ โห มาคิงไปไหนมาบัก เนอร์เข้า เนอร์เข้า โห มืออย่าลืม มันกอกอย่าลืมไว้ติ๊กๆ มันปวดกับนิ้ววื่นนั่น ฟังตุ๊ลุงทองอู้ วินิมนต์ได้ อันนี้มุก กำของตุ๊ลุงทอง เอามาอู้ได้ฟังได้ก็ม่วนนะ เนี่ย ศรัทธาญาติโยมเนาะ ก๋านเอาไปสอนเขาเนี่ย ซ้ำเติมละอ่อน สอนตรงๆ มันจะสู้นะ อ้อมค้อมไว้ก่อน อย่างครูบาหลวงพระบาทตากผ้าเนี่ยนะหลวงเนาะ ครูบาหลวงเนี่ยนะ เวลาเปิ้นจะสอนใผสักคนนะ เปิ้นจะว่าตรงๆ เปิ้นว่ากอยโก้งไปอ่อนไป เนี่ย อดบ่ได้เหลือแก่ เปิ้นก็จะว่า มึงลุกไหนมาเกิด ครูบานะ มึงลุกไหนมาเกิดเนี่ย เนี่ย กำหนักตี้สุดอ่ะ อย่างเฮาเนี่ยมันตึงจะเจอก็อ้อมอ้ออ้อมอ่อยตึงบ่ได้นะ หมายความว่าใส่กั๋นเลยนะ ครูบาเปิ้นโก้งไปไก๋ก่อนเนาะ แล้วก็ฮับฟังผู้อื่นเด้อ ข้อตี้ห้านะ เดี๋ยว ข้อตี้สี่ยังบ่แล้ว เดี๋ยว ข้อตี้สี่นี่ ทำตั๋วเรียบง่าย บ่มียศ บ่มีเจ้ายศเจ้าอย่าง แน่ ศรัทธาไปถือยศถือตั๋วล้ำไปเนาะ เฮาผ่อ ทำเตอเปิ้นมียศถาบรรดาศักดิ์นี่นะ เฮานี่เกรงใจ๋เปิ้นเนาะ จะเปิ้นเป๋นเจ้าคุณ เจ้าคุณก้า เป๋นพระครูก้า เจ้าคณะก้าเนี่ย เตอเฮาก็ไปเข้าไปใก้เปิ้นนะ ครูบามหาเถระ จะอย่างนั้นนะ โกมันอู้บ่เข้าหูเปิ้น เนี่ย อย่างตุ๊ลุงมาขี้อู้ มาขี้กังเนี่ย ตึง เนี่ย มันใค่เข้าใก้เปิ้นนะ ซ้ำเตอเปิ้นก็เป๋นกั๋นเองนะ เป๋นกั๋นเองนะ อย่างเมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอนนี่นะ มันจะไปโอดอะ เปิ้นนี่เป๋นกั๋นเองแต๊นะ โอ้ย เฮานี่เกรงอกเกรงใจ๋เปิ้น วัดศาลาเนี่ย หลวงป้อนี่เปิ้นเกยมาตี้หลวงป้อ วัดพระธาตุดอยน้อยดู ตุ๊ลุงก็เกยไปกราบไปไหว้เปิ้นก็ อันเอาข้าวเอาของหยังมาตาน โอ้ย ข้าวมาตาน ตุ๊ลุงมันกิ๋นเหลือ มันบ่เสี้ยงเอ้ยนะ ตุ๊ลุงมีพระเณรนัก เอาเตอเปิ้นก็แบ่งบ่ายมาพ่องอย่าง คันเฮาบ่ถือยศถือศักดิ์ แต่วางตั๋วเหมาะสมนี่นะ จะไปเจ้ายศเจ้าอย่างล้ำไปเนาะ บางคนนี่ถือนะ ถือเนื้อถือตั๋วนะเนาะ ต่อไปข้อตี้ห้าเนาะ ศรัทธาเนาะ ฮับฟังผู้อื่น บ่หลงตั๋วเอง นี่ ศรัทธา อย่างตุ๊ลุงเนี่ยเปิ้นจะ โอ้ ตุ๊ลุงเตศน์ธรรมเมืองม่วนเนาะ นี่เฮานี่เดมเน่อ ตุ๊ลุงนี่มันจะหื้อหัวหน้ากั๋นว่า อัน กั๋นเฮาเข้าไปในงานแล้วก็เปิ้นกล่าว โอ้ โฆษกเสียงทอง ตุ๊ลุงยองมาแล้วนะ มันตุ่มน้ำปูออกปูออก มันใค่สู้ไอ้แม่เนาะ แต่นะ มันนั่นเดมอายแบบ แล้วก็ข้อตี้หกนะ ศรัทธา ชื่นชมและให้เกียรติผู้อื่นเสมอ นี่ อย่างพระน้อยเขา เอ้ย ตุ๊ลุงก็หื้อเกียรติดู ถ้าเจอเขามันแตนกำนี้ก็ เป๋นหยัง ไป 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 เดี๋ยวตุ๊ลุงจะจัดก๋านเนี่ย อย่างในธรรมเจ้าเนี่ย เปิ้นบอกหื้อสอนลูกสอนหลานน่ะหลวง เปิ้นว่าหื้อฝึกมัน ซักผ้าซักโคนะ หื้อมันเย้ยพอง มันจะได้ฮู้ นะ ฮู้ก๋านฮู้งาน เอาเตอทำเตอแจผ้ามานะ ไป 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 เดี๋ยวแม่จะเยียะเนี่ย แม่มันเยียะหื้อแล้ว ลูกมันบ่ได้เยียะสักกำ ถ้าเตอลูกปอโตจะใหญ่นึ่งข้าวย้ำจางเดือนเนาะ หลวงเนาะ หื้อเขาได้จ้วยเหลือตั๋วเก่าก่า เวลา กั๋นว่าเฮาไปหั้นไปนี่ แล้วเหลือกับเขา แล้วเขาได้กิ๋นจัง จะสอนเขาเป๋นอย่างเป๋นอย่างไว้ ซักผ้าซักโค ซักผ้าซักโคก็ใจ๊มือนี่ก่า ตุ๊ลุงก็ใจ๊มือไปแล้วเดี๋ยวนี้ อันเครื่องอันอบอันหยังก่อ เครื่องตี้เปิ้นนั่นกะลกกะลกอะนะ เครื่องหยัง เปิ้นปั่นปั่นอะ มันลุไว้แล้ว ได้เอาไปซ่อมอยู่ อันนี้ก็ป้อเลี้ยงแดงอะ เปิ้นมาตาน สลาแดง แต่ก็ก๋านเฮาตั้งมันจับมันก็ดีนะ มื้อนะแกนะ โอ้ เปิ้นก็เอามาตาน แล้วก็ได้เอาไปซ่อมตี้ปากตางเจริญนี่ ก็เฮาซักมือนี่ก็เป๋นก๋านออกก๋ำลังมาเนาะ เมื่อก่อนนะก็อ้ากะ ตุ๊ลุงก็ตึงซักมือเนี่ยเนาะ แล้วมันเป๋นของติ๊บเน่อ ศรัทธาเน่อ ก็เวลามันดีนะ ตุ๊ลุงคักซักขนาดแล้ว บึกเอาผ้าพรมมาซักนี่ บดโต้หอมสลอดแหละ ฮู้สึกขอบคุณ แล้วนี่ก็ชื่นชม แล้วก็หื้อเกียรติผู้อื่นเสมอเนาะ ฮับฟังผู้อื่น บ่หลงโตนะ บ่หลงตั๋วเอง หกนะ ชื่นชมผู้ แล้วก็หื้อเกียรติผู้อื่นเสมอ แล้วมันจบไปเนาะ แปด ฮู้สึกขอบคุณและซาบซึ้งในน้ำใจ๋ มันมีเก้านะ มันสองอย่างเนาะ มันซาบซึ้งนะ ศรัทธาญาติโยม ก็เวลาใผเอาหยังหื้อเฮานะ มันซาบซึ้งในน้ำจิตน้ำใจ๋นะ เปิ้นเอาหยังมาตานเฮานะ โอ้ย ซ้ำเตอนะ เฮาเนี่ย ซาบซึ้งในน้ำจิตน้ำใจ๋เปิ้น เปิ้นอุตส่าห์ต่างบ้านต่างจองต่างตี้ไก๋ บัวเนาะ ดอยสะเก็ดไปเนาะ เปิ้นมาตานเฮานะ โอ้ ซาบซึ้งนะ ขนาดผ่านบ้านผ่านจองมาเถิงเลย มาพดมาแผวพระธาตุดอยน้อยเปียเนาะ ซาบซึ้งแต๊ๆ นะ หลวงป้อเอี้ย อย่างว่าเปิ้นอยู่ปู๊นน่ะนะ วัดศาลาปู๊นน่ะ บุกบุญสูญซ้อน มันเจ้าของไก่นา ปวดตัวนางรถกุ่นปอฮ้อนนี่ วัดศาลานะ ก๋ายไปแล้วนั้น ตุ๊ลุงยกมือไหว้กูเตอละ พระเจ้าหลวงหั้นนะ เนี่ย ซาบซึ้งในน้ำจิตน้ำใจ๋ ปู๋จาน้ำจิตน้ำใจ๋เปิ้นเนาะ แล้วก็แปด บ่เอาเปรียบใผ ฮู้จักตอบแทนน้ำใจ๋ นี่ ตอบแทนน้ำจิตน้ำใจ๋ ศรัทธา งานหลวงป้อเปิ้นก็แล้วไปว่าเนี่ยเนาะ วันตี้ 23 ทำบุญอุทิศหื้อกับครูบาเจ้าอินตากตปุญโญ วัดศาลานะ เปิ้นมีทุกวันตี้ 23 เนาะ นี่ก็เดือนไหนเปิ้นมีเตอนึ่งนะ แล้ววันนั้นก็หันเปิ้นไลฟ์สดครูบาเจ้ามหาคำปันเนาะ อนาลโย ปู๊นน่ะ วัดก๋างเวียงเจียงละปูนเนาะ วัดศรีบุญยืน โอ้ งานเปิ้นใหญ่เนาะ ศรัทธา เปิ้นไลฟ์สด เปิ้นถ่ายทอด เปิ้นนั้น ฟังผ่อย้อนหลังได้ คนนักคนหลาย ครูบาสังฆะก็นัก เปิ้นเสียเมื่อคืนเฮ้ย เปิ้นพระราชทานเมื่อคืน โอ้ ครูบามหาเถระเนาะ คนนักคนหลายแต๊ๆ เปิ้นว่าปอยล้อ ศรัทธาเนาะ ปอยล้อ ปู๊น วันตี้ 3 วันตี้ 3 ก็ ต้านพระครูอภิวัฒนวิกรมก็จะไป ตุ๊ลุงก็จะไป ไปตวยหลวงป้อต้านพระครูสาธุกิจจานันท์ ไปตี้ไหน ไปปู๊นน่ะ เมืองปานปู๊นน่ะ เสียศพหลวงป้อเมตตา นะ หมู่ 3 อันนั้นแม่สายพิณว่า แต่แม่สายพิณเขาอยู่หมู่ 1 เนาะ แม่สายพิณนักร้องนะ แล้วก็อันนั้นเปิ้นหมู่ 3 นะ วัดทุ่งบอนนี่กะ ป่าเหว วันตี้ 3 วันตี้ 3 เปิ้นจะมีอยู่กะหา ก็มีธรรมดานี่กะ นั้นบ่เอานักอะ อันก๋านว่าเสียศพนี่มันยังบ่ได้ดู มันก๋ำหนดไว้แล้วนี่ เจริญไปปี๋หน้าปู๊นอี้ อันนี้ก็ไปต๋ามแบบฉบับนะกั๋นเนาะ ไหนๆ ก็เปิ้นว่า เฮ้อ มันเถิงเวลาละนะ อ่ะ ข้อสุดท้าย เดี๋ยวจะเปิดสายแล้ว เปิดสายหลายๆ ม่วนดี อ้าว ข้อตี้ 9 เปิ้นว่า ขอโต้ษเมื่อทำผิด และก็แก้ไขตั๋วเอง หื้อเกียรติผู้อื่นเสมอ นี่ ศรัทธาญาติโยมตังหลาย อย่างเฮาผ่อนะ ศรัทธาญาติโยม เตื้อเปิ้นตุ๊กข์ไร้เข็ญใจ๋นะ เฮาหื้อเกียรติเปิ้นลูก คนเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย เปิ้นมีข้อดีข้อเสีย อย่างสมมุติว่าเฮาน่ะมีกู้สิ่งกู้อย่างนะ มีกู้สิ่งกู้อย่าง คนตี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋ เปิ้นก็มีกู้สิ่งกู้อย่าง แต่ว่าเฮาขาดไปอย่างนึ่ง นี่เป๋นจะหื้อ เฮาเป๋นโรคความดันนี่เนาะ สมมุตินะ เฮา โอ้ แล้วคนนั้นเนี่ย เปิ้นยังบ่มีอันจะกิ๋นเนี่ย เปิ้นยังบ่มีโรคภัยไข้เจ็บเนี่ย มันกรรมใผโจกมันน่ะ ศรัทธาเนาะ เฮาก็ยังชื่นชมยินดีเปิ้นโอ้ เปิ้นยังเตียวได้ไปปิ๊นไปตี้ไหนเปิ้นก็ไป อย่า แล้วก็อันเฮานี่ก็มีเงินมีทองแต๊ๆ เฮายังเจ็บยังปิ๊นเนี่ย ก็มันก็โจกใผโจกมันเนาะ คนเปิ้นซ้ำเตอเปิ้นก็ตุ๊กข์ยากไร้เข็ญใจ๋ เผื่อว่าเปิ้นมีโรคภัยไข้เจ็บเนี่ยก็ดีแล้วเนาะ ของอี้มันเปลี่ยนบ่ได้ดู แต่มันเปลี่ยนได้ก็มีอยู่ ตับไตหยังเนี่ย ไส้ปอดหยัง หัวใจ๋เปิ้นยังเปลี่ยนได้นะ อย่างตุ๊ลุงว่าเป๋นกำตลกนะ ตุ๊ลุงใค่เปลี่ยนโหน่ะนะ เอาโหมาสอนราม แป๋งๆ มอยๆ นะ ผมมาแต๊ดคอก็ไปมีเสียดายกั๋นเนาะ มีนี่แถมหน่อยนี่ว่า ศรัทธาญาติโยมตังหลาย เปิ้นว่าตัณหาหัก นี่หยังเนี่ย อันนี้มันใจ๋นี่นะเด้อ อันนี้ว่าไปแล้ว ขอโต้ษนะลุงนะ ขอโต้ษตวย อันนี้ว่าไปแล้ว พี่ มันมีอันพี่ ของอาจ๋ารย์นิพนธ์ คนโคราช หมายไว้เนี่ย ตุ๊ลุงก็หมายไว้หลายตี้อะ อันนี้เป๋นกำบ่าเก่าเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย มันมีธรรมปื้นเมือง เมื่อสักวันก็จะเอามาเล่าหื้อฟังนะ กำว่าเรือนสามน้ำสี่นะ เรือนสามน้ำสี่ แปลว่าจะหื้อ ลองฟังผ่อเน่อ ศรัทธานะ เฮือนสามนี่ได้แก่ นึ่ง เฮือนตี้เฮาอยู่อาศัย ศรัทธาญาติโยม ปี๋ไหนปี๋ใหม่เฮาก็เผียวไว้เตื้อนึ่ง เนี่ย เตื้อนะ เอาเตื้อได้ อู้ดีปิ้นทาเนี่ย เปิ้นว่ากำอู้อย่างผีสอน ตี้นอนเหมือนโม่งกระต่าย เหลียวผ่อตังหลังตุ๊ลุง โอ้ เหมือนกั๋นเน่อ ตุ๊ลุงก็นอนจู้เก้าก้าง เนี่ย ศรัทธา เรือนสามน้ำสี่ เรือนหลังแรกก็คือ เรือนตี้อยู่ตี้อาศัยเฮาเนี่ย หื้อมันสะอาด หื้อมันรกรุงรัง นี่กั๋นเนาะ เรือนตี้สองก็เรือนครัวไฟ ครัวไฟนี่ก็คือหม้อข้าวเตาไฟ ถ้วยหวานจานจ๊อนนี่ก่ะนะ หื้อมันได้สะอาด เนี่ย ซ้ำเตื้อเฮาก็อย่างว่าน่ะเนาะ พระเณรเฮาซ้ำเตื้อก็ โอ้ มันกิ๋นแสดกิ๋นขวางซ้ำเตื้อ ซองมาม่าก็ซ้ำสัง เตื้อก็เก็บตวยพ่องมัน เจ๊าลุกมาเฮาตึงไปนึ่งข้าวดู ซ้ำเตื้อ โอ้ มันเอาไว้ในถังขยะแล้วก็หมามาค่อม ต้องกวาดตวย เฮือนตี้สาม เรือนร่าง ร่างก๋ายของเฮาเนี่ยนะ ใจ๋ใส่ดีๆ นะโลงเน่อ ค่ำมาแลงมาก็อาบน้ำเฮนะ อาบน้ำบ่อยๆ ล้างมือบ่อยๆ ไปตี้ไหนก็ต๋าม ไปกาดไปลี ออกบ้านออกคุ้มไปก็ไปลืมแมส ใส่แมสไปเฮนะ ก็ไปตางส่วนราชก๋าน ไปธนาคารหยังก็ดี กำใส่แมสเปิ้นจะหื้อเข้านะ อันนี้เรือนสาม และน้ำสี่เนี่ยได้แก่หยัง นึ่ง น้ำดื่มน้ำใจ๊ มีบริบูรณ์บ่บกพร่องนะ สอง น้ำมือ น้ำมือก็คือความขยันหมั่นเพียรในก๋านทำก๋านทำงาน ทำอาหารก๋านกิ๋นเนี่ยนะ นี่ว่าน้ำมือ น้ำมือของเฮาเนี่ย ทำทุกสิ่งทุกอย่าง แล้วก็น้ำสาม น้ำคำเนี่ย น้ำคำก็อู้จ๋าไพเราะอ่อนหวานนะ ปิยวาจา อู้ม่วนจ๋าหวานเน่อ แล้วก็น้ำตี้สี่ก็คือน้ำใจ๋นะ โอ้ น้ำใจ๋นี่นะ ซื่อสัตย์ รักเดียวใจ๋เดียว มีจิตใจ๋โอบอ้อมอารีต่อญาติมิตรสหาย อันนี้คือเรือนสามน้ำสี่เนาะ เพราะว่าอันนี้ก็ตางอาจ๋ารย์นิพนธ์เปิ้นได้พิมพ์มาเป๋นเล่ม ตุ๊ลุงก็อู้ไปก็ผ่อไปตางนอกตวย เพราะว่าเจ้าหน้าตี้เปิ้นมาแป๋ง อันนี้ยะ เปิ้นมาแป๋งอัน เปิ้นเรียกว่าหยังก็ ว่าวิดีโอวงจรปิด ตี้นี่มันมีวงจรปิด แล้วก็เปิ้นแป๋งนะ โทรทัศน์ตี้ภาพเปิ้นน่ะนะ ถ้าตุ๊ลุงออกรายก๋านก็บอกเน่อ ก็เดี๋ยวผมจะขอใจ๊อินเทอร์เน็ตหน่อย เปิ้นจะมาเสียบเนี่ยนะ ตุ๊ลุง โอ้ ตุ๊ลุงยังแถมชั่วโมงนึ่งนะ ก็เดี๋ยวออกรายก๋านแล้วก็จะได้หื้อเปิ้นเสียบอินเทอร์เน็ตเนี่ย เดี๋ยวนี้ตุ๊ลุงล็อกหมดอะ บ่ได้ใผเข้ามาแล้ว ได้ล็อกหมดอ่ะ เจ้าหน้าตี้อยู่หั้นสองสามคนนะ เอาแล้ว ศรัทธาญาติโยม ว่าแล้วก็เป๋นแล้ว เจ้าบ่าเปิดเผย ถ้าอันเปิดโทรศัพท์แล้วเน่อ วันพูกค่อยเอาดีๆ เนาะ ศรัทธาเนาะ พูกเจ๊ายังมาแถมอยู่ วันพูกเจ๊านี่ก็จะได้ต๋ามน้องเบล น้องเบลว่าปลงสังขารในกำเน่อตุ๊ลุงเอ้ยนะ พูกก็จะว่าปลงสังขารตวยเนาะ ศรัทธาเนาะ ปลงสังขารตวย แล้วก็เอาเกร็ดเล็กเกร็ดน้อยมาอู้มาจ๋า เออ แม่บัวพัดอะ เจ้า ฟังอยู่เน่อ โอ้ แม่บัวพัด ต้นซานเนาะ เจ้า บ่ได้โทรมาหาตุ๊ลุงเมินแล้ว แต่ฟังอยู่เนี่ย เออ แต่ก็ บ่ได้ก็ฟัง อันฟังตี้อันนั้น เอาละ เรื่องพระเวสสันดรฟัง เออ พูกผมมาเล่ามันกะ รักษาสุขภาพดีเน่อ หนาวนะ เออ นั่นกะ สีหนาวกะ เดินเสือเดินหา หนาว ในหมู่บ้านก็หนาว เออ ขอบคุณแม่บัวพัดหลายๆ เน่อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณเน่อ สาธุ สาธุ ตุ๊ลุง ฮะ ตุ๊ลุง ตุ๊ลุงเอาเพลงอันนั้น น้ำต๋าอานนท์ อันออกข้างเน่อ น้ำต๋าอานนท์เนี่ย จะได้สอน น้ำต๋าอานนท์น่ะมันม่วนดีเนาะ เออ ซึ้งใจ๋ ซึ้งใจ๋ จะได้ปิมผ่อกั๋นเน่อ เจ้า เจ้า สาธุ วัดสานะเจ้า เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โยมพรเนาะ บ้านป่าเส้า เจ้า โอ้ ตุ๊ลุง ไม่จริงแบบมันมีเรือนสามน้ำสี่นี่เยี่ยมมาแล้วนะเจ้า เออ เออ นั่นน่ะ ถ้าใผได้นี่สุดยอดแล้วนะเจ้า นั่นน่ะ ตุ๊ลุงเนาะ นั่นน่ะ โอ้ เฮือนสามน้ำสี่ เป๋นกุลสตรีอะเนาะ เจ้า เป๋นกัลยาณี ตุ๊ลุง โควิดมาเดี๋ยวนี้นะ สงสัยได้ไปปฏิบัติธรรมเฮก้า ก็เฮาก็ เนี่ยเจ้า เอาเฮือนเฮาหั้นกะนะ เจ้า เอาเฮือนเป๋นวัด โยมใจ๊ตึงวันน่ะนะเจ้า ตั้งแต่เดินจงกรมจนถึงนั่งสมาธิสวดมนต์ก่อนเจ้า เออ สวดมนต์ก่อนเลย เจ้า สุดท้ายมันจะเป๋นเมตต๋าใหญ่เนาะ โยมสวดนะ แล้วก็มาเดินจงกรม เดินจงกรมก่อนนั่งภาวนา เอาจุนฝันนะเจ้าตุ๊ลุง ฝันว่าเจ้าตั๋วเก่าเนี่ยนะเดินจงกรม นั่งสมาธิภาวนา อ๋อ อี้โยมมาดีแล้วเนาะ โอ้ เพราะว่า สุดยอดแล้ว มันลงสู่ภวังคจิตของเฮาแล้ว อี้นะเจ้า โอ้ ดีแล้วกะ โธ่ เจ้า ดีแล้ว เอาทำแต่จะทำให้มากๆ เลยนะเจ้า แม่นน่ะ ตุ๊ลุงเนาะ ถูกแล้ว เจ้า เออ เจ้า ขอบคุณเน่อ โยมพรเน่อ ค่ะ โยมหื้อกำลังใจ๋ตุ๊ลุงเน่อ โอ้ สาธุ สาธุ กราบไหว้สาเจ้า คนยองเหมือนกั๋น โยมพรนี่เปิ้นอยู่ป่าเส้าอุโมงค์ปู้นนะ ศิษย์วัดพระบาทตากผ้าเหมือนกั๋นเน่อ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ มาแล้ว อาจ๋ารย์เอาหลักปัญญานันท์เนาะ พูกก็นิมนต์เน่อ ครับผม พูกนิมนต์ นิมนต์ มาแบ่งเบาภาระ ครับ วันพูกนี้จะไป มาแบ่งเบาภาระ ครับ แน่นอนครับ เพราะว่าไปใส่เตศน์อานิสงส์บวชหื้อเปิ้นแถม เออ นั่นนี่ นั่นนี่ นั่น แล้วก็หลวงพ่อมานิตก็ขอ เดียวกั๋นเน่อ หลวงพ่อมานิต เอาหื้อมันไปอย่างก่อนเนาะครับเนาะ เออ มันจบเป๋นลาย เป๋นลาย เดี๋ยวจะค่อยใส่ไป ครับ ครับ เออ ครับ ครับ หลวงพ่อนิพนธ์มาหรือยังเนี่ยวันเนี้ย ยัง ยังครับ ยัง ยังมาเต๋อ ยังมา ถ้า หลวงพ่อนิพนธ์ นิมนต์ครับ เออ จัดรายการ วันนี้มาเป๋นกลอนให้หลวงลุงหน่อย เออ เปิ้นก็มอบปอพญามาเหมือนกั๋นนะ เจ้าก็เรือนสามน้ำสี่ของเปิ้นนะกะ ครับ ครับ เอามาแปล เอามาอธิบาย ครับ เป๋นก๋ำลังใจ๋หลวงลุงนะครับ โอ้ โชคดีปี๋ใหม่นะครับ โอ้ แม่นเนาะ สาธุ ครับ เออ ไหว้สาครับ อาจ๋ารย์เอาหลักปัญญานันท์เน่อ วันพูกเปิ้นก็จะมา แล้วก็ตุ๊ลุงก็จะได้ไปสายมื้อสายวันเปิ้นแน่ ไปนอนปู้นนะ วันตี้ 26 เนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ เออ แม่สุแก้ว ฟังตึงเมื่อเจ๊าเมื่อแลงนะ เออ ดีก่ะ ศิลาพร โอ้ ตะกี้ถามตุ๊อุ๊ย หั้นเปิ้นก็สอนดีเนาะ เออ เออ สอนลูกสอนหลาน เออ อันตุ๊อุ๊ยนี่เน็ตกู้กำอะ เจ้า หลวงพ่อบุญปัน เรือนสามน้ำสี่ แถมกั๋นเน็ต โอ้ ฟังอยู่เน่อตุ๊ลุงเน่อ โอ้ พูกก็มาอยู่ พูกก็มาแถมเน่อ โทร ทรมาแถม เจ้า เปิ้นฟังกั๋นหลายเน่อ บ้านศิลาพรนี่นะ เออ แต่กั๋นเนาะ เจ้า เปิ้นฟังตุ๊ลุง ฟังทุกต๋นทุกองค์นะเจ้า ทุกต๋นทุกองค์อ่ะ วันนี้วันพัด บึดนี้ก็ฟังหลวงพ่อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำ เปิ้นจะมานะ เจ้า กราบไหว้สา สาธุเน่อ สา ธุ เจ้า สาธุเจ้า พูกก็จะได้เอาน้ำมนต์นำแล้วก็หำคืนพูกนะ เอาน้ำมนต์หลวงป้อใหญ่เฮา วัดพระบาทอุดม เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตุ๊ลุงออกก๋ำมาแล้วก่อเจ้า เออ ตุ๊ลุงออกก๋ำมาหลายวันแล้วเหรอ เออ ตุ๊ลุง ฮะ บ่ต้องมากลัวอะหยังโควิดโคเวิดนั่นเนาะ ถ้ามันจะต๋ายมันต๋าย ลูกผัวเขาเจ้ามันต๋ายยังบ่มีโควิดต๋อนนั้นน่ะ อ๋อ ครบรอบเดือนนี้อันนี้ ตึงลูกตึงผัวน่ะ ต๋ายอุบัติเหตุกับอันนี้เปิ้นเนาะ บ่กั๋นเนี่ย เจ้า มันบ่เกี่ยวกับอันโควิดเนาะ ถ้ามันจะต๋ายเปิ้นมาอย่างอั้นนั่นแหละตุ๊ลุงเนาะ เออ แม่นน่ะ แม่นน่ะ แต่กะ แม่จ้ะ อ๋อ เปิ้นว่าอย่าตื่นตระหนก อย่าไปกั๋วเกินเหตุล้ำไปเนาะ แม่บ่กั๋วแล้ว เถิงเวลามาก็อย่าไป เออ นั่นน่ะ โอ้ แต่กะ แต่กะ อยู่ผัวลูกผัวต๋ายมาอายุ 52 ละ โอ้ หนุ่มอยู่โน่นนะ เดี๋ยว ลุงเนี่ย 60 ขึ้นแล้วลุง เออ หลานมีคนปี้กับอันลูกปี้อยู่ด้วยกั๋นสองคนกับเปิ้น ก็เป็นประจ๋ำก๋านตี้กว่า มาบ่ได้อะ อ๋อ กาญจนบุรี เปิ้นกักตั๋วเนาะ เปิ้นกักตั๋ว มาบ่ได้ละว่ะ เจ้า ฟังตุ๊ลุงหมดแล้ว ขอใค่หันตุ๊ลุงนะจ๊ะ พากั๋นไปผ่อตุ๊ลุงอะ ผู้เฒ่าอะ เออ เออ นั่นกะ ผู้เฒ่าตุ๊ลุงเตียวธรรมดีว่ะ คนเฒ่าประวัติเตียวธรรมนี่เนาะ ขอบคุณหลายๆ เน่อ เจ้า เออ ผู้กำเมืองอะ โอ้ เขาชอบตุ๊ลุงนะเนี่ย โอ้ เจ้า ดีอะ ไปสาธุเจ้า สาธุ ขอบคุณเน่อ อันนี้แม่บัวบุญสันทรายบุญเน่อ ขอบคุณหลายๆ เน่อ นะ เจริญปอน นมัสก๋านเจ้า ยายพร มาแล้ว มาแล้ว เออ ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรมีกลอน เออ ว่าลอ ว่าผ่อลอกลอนอะ มีเหรอ มี เอาผ่อลอ ดินยะวัตถุ 10 อย่างนะ นี่แหละ เออ ลองว่าผ่อลอ เอาสแตนเลสเอาไว้ก่ะ มันชัดๆ นะ เอาสแตนเลสเอาไว้ ลองว่าผ่อลอ หนึ่ง ทานไหมนะ อะไรไหม โอ้ จึงสำเร็จด้วยการบริจาคทาน นั่น ศีลไหม บุญสำเร็จด้วยการรักษาศีล ภาวนาไหม บุญสำเร็จด้วยการเจริญภาวนา อัตไวย อันนาไหม บุญสำเร็จด้วยประพฤติอ่อนน้อมถ่อมตน อาตมาไหมกะ เนี่ย เยียยาไวยยักไหม บุญสำเร็จด้วยการชวนขวนขวายช่วยเหลือ เออ ได้กะ ปัจจนา ปัฏฐานา ปฏิทานา ปฏิทานาไหม เออ แม่นอะ บุญสำเร็จด้วยการอุทิศส่วนกุศลผลบุญ ปัตตโนนะโมทนาไหม บุญสำเร็จด้วยการนะโมทนาส่วนบุญ อ๋อ ธรรมะส่วนนาไหม บุญสำเร็จด้วยการฟังธรรม ธรรมะเทศนาไหม บุญสำเร็จด้วยการแสดงธรรม ทิฏฐินาธุกรรม บุญสำเร็จด้วยการทำความเห็นให้ตรง จบละ เจ้า เน็ตกะ 10 ข้อแล้วเหรอ บุญ 10 ข้อนะ บุญ 10 อย่างกั๋นแน่ พอดีกั๋นแล้วกะ อย่างอะ ดีกะ ดีกะ โธ่ ซ้อมมาแหมเน่อ พูกนะ พูกแลงซ้อมมาแหม เอามานะ มาดีๆ อ่ะ 78 ปี๋แล้ว อายุอะ แฮปปี้เบิร์ธเดย์เน่อ แฮปปี้นิวเยียร์เน่อ ปี๋ใหม่ปี๋เนี่ย ได้ไปไหนแล้ว โอ้ ไปไหน อ๋อ กิ๋นจิ้นจุ่มเยอะน่ะเน่อ กิ๋นข้าวหลายๆ มัม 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 กิ๋นหนักๆ เออ ไป อัน จะไปศพก็หื้อโจคดีเน่อ เจ้า เออ ไปศพหื้อโจคดีหื้อน่ะ ยื้อ จ้ะ ขอบคุณครับ เออ ได้ก็โจคดีในกันเนาะ ขอบคุณนะ โดย เออ สาธุ เออ น่ะ เจ้า โอ้ นมัสการเจ้า ขอบคุณแม่พรนักๆ เน่อ ยายพรเน่อ ครับ สาธุ อ้าว ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ พระครูว่า โอ้ ก่อนเอาไปตี้ตุ๊ลุงเปิ้น เปิ้นหุม ก็หุมแต๊อะ อันพระครูเปิ้นว่านะ พระครูอภิวัฒนวิกรม ก็เลยเวลา 5 นาทีจะไปอ่านก่อน เปิ้นไปอ่านเนี่ยมันได้ ไปอ่านตี้ตุ๊ลุงเปิ้นโหมก็โหมแต๊ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สีทอนเนาะ เจ้า แม่สีทอนรอบสอง บ่ได้ยินแล้วนะ วิทยุเดี๋ยวน่ะ เจ้าได้ยินอยู่ เออ ย่าน บ่ฮู้ บ่ได้ยินสักสถานีเนี่ย เออ ไหลมันเต็ดๆ กา เปิ้นยังได้ยินแก่แม่จงดีเขายังได้ยินเนี่ย ก็บ่ฮู้ ก็ไหลขนาดอะ เดี๋ยว เจ้าได้ยินชัดเจนจะดีอะ เดี๋ยวโทรถาม ชั่วโมงแรกนั่นน่ะ เดี๋ยวโทรถามอัน แบบป้อน้อยบุญปันก่อน ได้ยินนี่ ได้ยินแต๊น่ะ นึกว่าได้อู้แล้วนะ เมื่อแลงเนี่ย ได้ยินอยู่ อยู่แม่ของนี่แล้วนะเนี่ย โอ้ มาแม่ของมาแล้ว โอ้ บ่ได้ยินนะ โห เพราะว่าของป้อดมเปิ้นมีชั่วโมงเดียวนั่นเหรอ เออ อาจ๋ารย์ เออ แม่ก็ต้องไล่ไปไล่มาเนอะ ฮับได้อยู่ก้าแม่ของ ตางอันวัดอันห้วยตองสักอะ หันเถิงบ้านแม่โอนปู้นนี่ เด็กหญิงโอนเนี่ย เด็กหญิงเห็นรถไหลวะเหรอ มันไปๆ ปู้นน่ะนะ ตางซ้ายมือ เนอะ สาธุเนอะ แม่สีทอนเนอะ เจ้า พวกเจ้าไปกั๋น เออ แต่กะ สาธุ สาธุ ขอบคุณแม่สีทอน หนองโบ ชัยปราการ เจริญปอน สาธุลุง เออ อันนี้อัน ปี้นันปึ้งอะ ครับ ปี้นัน ฟังอู้ยาวๆ เอาก่อนนั้น ก่อนโควิดหรือเปล่า เออ เอาละ เอาสักหน่อยเหรอ เออ เอา ยาจนพิสูจน์ใบจากเนี่ย โอเค ยายากพิสูจน์ใบตองเนี่ย ยามั่งมีพิสูจน์บุหรี่กุ้งทองเนี่ย ถ้าพอเด้อลุง มันจะเป๋นอย่างนั้น ถ้าพอเนอะ ยามีมันมีนะ ถ้าพอเนอะ แต่กะ เอาเนี่ย ไปก่อนเนอะ ไปเรียนนี่นะ มาบุวะบุวายอะนะ เลิกกั๋นเนาะ วุ่นวาย วุ่นวายอะ วันตุ๊ลุงยังแปลนว่ามันอยู่สันโดษให้มันเป๋นหยัง มันอยู่สูงเนาะ มันอยู่สูง โลกมันไปบ่เถิง อันนั้นตุ๊ลุงหิงไฟเจียๆ เนอะ เออ นั่นกะ บ่ดูน้ำฮ้อนนี่มันละแหละ โธ่ น้ำฮ้อนน้ำอุ่นนี่นะ เออ เออ อันว่านี่ยังบ่ได้ยินนั่น นี่น่ะ ยานแท้จักเลย เออ นั่นกะ แต๊บใต้ภาษาต้านพระคุณเจ้านั่นนะ เออ ว่าวันซืนเนี่ย ได้ยินเปิ้นโทร ได้ยินเปิ้นโทรมา โทรมาตี้ท่านมาหา ไปยิมบ้านเปิ้นนะ ก็บ่หันเปิ้นหรอก อ๋อ เปิ้นอาจจะมีธุระก็หาเนาะ เปิ้นให้ไปก๋านไปงานอันใดหมด เออ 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 แล้วเปิ้นยัง มากั๋น มากั๋น พวกเจ้ามาอยู่ แลงก็มาอยู่ แลงก็พระอาจารย์เอาหลัก แลงนี่มาตึงอันใก้เหลียงปะจางเนาะ เออ เออ อ๋อ หม้อแม่นมืดเมื่อเมื่อ ขอบคุณปี้หนาน ปี้หนานนักเด้อ สาธุ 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 ภันเต สาธุ ภันเต สาธุ ปี้หนานปึ้งก็มึนๆ มาหยอดนี่ก็ดีใจ๋ละนะ ดีใจ๋ ดีใจ๋ เจริญปอน แม่ศรีตุ่นเผิ่งเขาเหรอ เจ้า เออ แม่ปานี แม่ศรีดอนมันบ่ได้ยินนี่ เออ เปิ้นมาพี้ละนี่ แม่ของเปิ้นละนี่ เจ้าเปิ้นฟังของป้อดมกะ ป้อดมเปิ้นชั่วโมงเดียวนั่น เออ นั่น เดี๋ยวนี้ดังอยู่เนาะ อะหยังละกี้ อย่า เออ นั่นดังอยู่เนาะ ดังกะ แม่ปราณี มม ดังจัดๆ อะเนอะ อันตุ๊ลุง ฮะ ดังจัดๆ อะ เออ ชัดเจนดีขนาด ชัดเจนดีเนาะ นะครับ เจ้า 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 อันนี้ก็เนอะตุ๊ลุง โอ้ เนอะ ขอบคุณเนอะ สาธุ แม่ปราณี เจ้า มณีจร เจ้า อันนี้เปิ้นก็มาบอกว่า ชัดเจนดีกะ เจ้า เออ เจ้า ฟังอยู่เนอะตุ๊ลุง เจ้า ตี้ตุ๊ลุงไลน์มาเจ้า อ๋อ อันแม่ แม่หยังก่อ เจ้าก็ฟังแม่ตี 2 ฟังเพลงตุ๊ลุง เออ มาฟังเพลงมนต์เนาะ เจ้า อันนี้ก่ำลังฟังอยู่เจ้า แม่หยังก่อ แม่ แม่สายฝนเจ้า อ๋อ แม่สายฝนด้วยเนี่ย เจ้า เจ้า อยู่ในเมืองเนี่ยเจ้า เออ ดีกะ ดีกะ เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า ขอบคุณเจ้า ขอบคุณ อ่ะ เจ้า โอ้ อันนี้เปิ้นอยู่ในเมืองละปูน เออ เจียงใหม่เนอะ เจียงใหม่ ขอบคุณเด้อ แม่สายฝน โอ้ นักปั่นจักรยาน จักรยานร่องเหล็ก ลุกขึ้นมาโลดๆ เปิ้นมาออกก๋ำลัง เจริญปอน เจริญปอน ติดแล้ว ไหว้สาครับ โอ้โห มาแล้ว นักร้อง นักร้อง ลุงทอนดอยซิว ลุงทอนดอยซิวมารายงานตั๋วกันเด้อ ลุงทอนดอยซิวมาแล้ว วันนี้มีเพลง มีเพลงของชัยชนะมาหน่อยครับ อ๋อ เอา ลองเอาบ่เหรอ แซมเปิลสักหน่อยเหรอ เพลงกู เพลงกู กล่อมลำพันธ์ครับ อ๋อ เข้ากล่องน้อยขาแม่แล้วเนี่ย เอาเหรอ ครับ เอาละเนาะ เออ ขอนิดหน่อยนะครับ อ๋อ เดี๋ยวนะ เอาละครับ พอกินข้าวอิ่มก็รู้ดีทั่ว แล้วมองของแม่ตัว โอ้ ทูลหัวแม่มาสิ้นใจ โอ้ แม่ แม่จ๋า ฝ่ามือข้าแม่ถึงสิ้นใจ เจ้าทำบุญมาอุ่นน้ำใจ มาด่วนจากไปลูกเหลือลำพันธ์ พอกินข้าวอิ่ม บ่ถึงเมื่อ โอ้ย เสียงดีแต๊ เป๋นหยังก็ตั้งหลักใหม่เน่อ ผูกมาทำใหม่ สาธุ สาธุ โอ้ ขอบคุณลุงทอนนักๆ เน่อ โอ้ แต่กะเปิ้นนักร้องนะ โอ้โต หนุ่มนาเสียงเด็ด สอนเพชร สอนสมบัติ เสียงเปิ้นสูงนะ ขอบคุณลุงทอนเน่อ กู่กองรำพันธ์ แต่ก่อนตุ๊ลุงก็ฮ้องสมัยเป๋นคุณนะ เดี๋ยวก็เป๋นคุณนะ แต่ว่าเป๋นตุ๊เจ้า อ้าว 089-955-6506 นะ เพลงนี้เป๋นอมตะเน่อ ชัยชนะ บุญญโชตินี่นะ กู่กองรำพันธ์ แล้วตุ๊ลุงจังเปิดนั่นนี่กะ กระท่อมปลายนาเนี่ยเนาะ เจ้านี่ก็มันมี พวกนี้จะเปิดของอันแม่ยวง แม่น้อยบุญยวง แซ่พันธุ์ เปิ้นต้านกล่องเพลงมาสองเคิ่งอะเนาะ ต้านนินเคิ่งนึ่ง แล้วก็เปิ้นเอาแฮนดี้ไดร์ของครูบาอินทร ของอาจารย์บุญช่วย แล้วก็เพลงทูนเขานะ หลายอะ ตุ๊ลุงก็เอาเปิดไป เจ้านี่ก็เปิดเหมือนกั๋นเน่อ แต่ว่าเปิดผสมผสานกั๋น แม่บุญเพ็ญนี่เปิ้นตั้งอกตั้งใจ๋ เปิ้นเป๋นน้า เป๋นป้าของอาจารย์ครูบาวันชัยอะ อาจารย์อาวาสวัดพระธาตุสี่ลอยนะ พระธาตุสี่ลอยนะ แม่เลี้ยงบัวพินเขากะ แม่เลี้ยงบัวพินเขาเนี่ย เปิ้นแป๋งไฟฟ้า แป๋งหนตางเข้าไป แม่เลี้ยงบัวพินอยู่เมืองสาดนะ สุนทรเวชอะ เจริญปอน ไหว้สาเจ้า เออ ตังใดจ๊ะ บ้านที่หลงเจ้า เออ แม่หยังก่อแม่ แม่มณีเจ้า เออ แม่มณีอะเด้ บ้านที่หลง เออ บ่ได้โทรมาเมินละ มันตันเปิ้นกำมา เออ เปิดตี้โทรสอดสายอะ เออ สายกำดุลนี่ห่างของเราเนาะ มันก็วางก่อน ฟัง เจ้า ฟังเปิ้นนั่นกั๋น แล้วก็โทรมาก็บ่ติดนายอะ เออ เออ ติด ตอนนี้ติดละ ติดเอาเลย อัน ปุ้นนั้นแม่ฟังคืนไหนแม่ ปุ้น อันนั้น 104 โอ้ แน่นอนอะ 104 นี่แน่นอนอะ ฝายหินนี่ไปหมด จ้ะ ไปหลายดอย โอ้ ได้ยินชัดเจนดีแต่ตุ๊ลุง เจ้าก็ฟังเพลงไปกั๋นแม่เนาะ ตื่นเจ๊าให้หน่อย เออ ชัดเจน ฟังเพลงนะครับ เจ้านี่ก็ เพลงของเขาละ เปิ้นไอ้ลื่นหลงแล้ว ไอ้ลื่นหลง ขอฟังแฟนจ๋าครับ เนี่ย อุทยานดอกไม้ แล้วแม่หยังขอฟังเพลงกระท่อมทองกวาว เออ ตุ๊ลุง ฮะ อย่างหมอลื่นหลงฮ้อง อ๋อ ลื่นหลงก็เป๋นนักร้องศิลปินเก่าด้วย เปิ้นรุ่นของงานลุงใจนี่กะ เปิ้นเป๋นศิลปิน แต่เปิ้นฮ้องเพลงสุรพลนะ โต เสียงดีกว่า อ๋อ อันนะ เงาเสียงสุรพลด้วยนี่ เออ โทรมา เออ โอ้ หำกำก็ด้วย เปิ้นฮ้องเพลง เออ บอกเปิ้นฮ้องเด้อ เออ เสียงก็ดีเด้อ เปิ้นว่าเงาเสียงสุรพลด้วยนี่ ยามเมื่ออยู่ เออ เพลงเนี้ยตี้เปิ้นฮ้องอะ โอ้โหโห ปัวซัว ป่าช้าง ไอ้ลื่นหลง ฮ้องได้กู้เพลงอะ เออ เพลงอะ เปิ้นฮ้อง ศิลปิน สุรพล เพลงเปิ้นสุรพล เพลงเขาหมดละ อ๋อ ดีกะ ดีกะ โทรมาอยู่กะ เออ โทรมากำว่าก็โทรมาละ เปิ้นขอเพลงอยู่ อ๋อ เจ้านี่เปิดให้เปิ้นนะ เปิ้นก็ฟังเพลงสุรพล อ๋อ ฟังตุ๊ลุงตึงวันน่ะ ดีแล้วกะ ฟังตุ๊ลุงออกรายก๋านน่ะ ฟังตลอดละ เดี๋ยวฟังไปติ๊กๆ เนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุง เออ เด้อ ขอบคุณนะแม่เน้อ แม่มณีนะ บ้านตี้หลง เจ้า เจ้า สาธุ เจ้า คืนแล้วตุ๊ลุงก็ฟังพระครูเขานะ ปุตตะเปิ้นอู้กั๋นเข้ากั๋นหล่องๆ โอ้ย อันนี้นี่ ผญาปัญญาเสมอกั๋นแต๊กะ กั๋นตุ๊ลุงนี่มันได้สักบึดอะเนาะ ยองนี่นะ มันน้อยออกมุ่ย มันคือแล้วนี่ เข้า ก๋านเป๋นฟุตบอลนี่เข้าขากั๋นดีน่ะ นะ เปิ้นหวันกั๋นดีเฮ้ย อู้กั๋น โอ้ย ตอบปัญหาก้าเลย อู้เรื่องยุกเรื่องยาก้า เป๋นหมอก็ได้นะ พระครูสถิตสารคุณเนี่ย เจ้าคณะตำบลน้ำดิบ วัดหนองผาขาว ท่านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว โอ้ อันนี้เปิ้นกู้กั๋นแต๊เนาะ กู้บุญ เจริญปอนแม่ ไหว้สาเจ้า แม่บัวขี้ข่วงเปาเน่อ แม่บัวขี้อะ โอ้ ข่วงเปามาแล้ว เจ้า แม่บัวขี้ ต๋อนเจ๊าต๋อนค่ำ มาต๋อนพระองค์เจ้า เออ ดีก่ะ ข่วงเปาอะเนาะ แม่เหลียวก็โทรมาลำเจ๊าอะ แม่เหลียวอะ เจ้า แม่โนน แม่โนนเขาก็ฟังแก่ แม่โนน แม่โนนนี่เหมือนปี้ไตแม่แต๊ เหมือนแม่ แม่โนนนี่เปิ้นอยู่คนเดียวกะ อยู่คนเดียวเจ้า อันนี้กะ โอ้ เฮาผ่อนี่เหมือนอี่แม่แต๊ๆ เออ แล้วก็น้องตายนี่เปิ้นเป๋นป้อเจ้าอะ เจ้า เออ แต่กะ ว่านี่เปิ้นก็ เนี่ย เปิ้นเป๋นป้อเจ้าเหมือนกั๋นนะ ว่าเปิ้นมาทำบุญน่ะ เอาพัดลม เอาหยังมาตานตุ๊ลุง เปิ้นว่า อันเนี้ย จะได้เสื้อตุ๊ลุงนะ อันลูกเล้งเองคำ เปิ้นมาทำบุญดำหัวอันนี้ โอ้ ยินดีแต๊ๆ ขอบคุณนะ แม่บัวคลี่ สายหลุดไป ข่วงเปา เออ ข่วงเปาเนาะ สายตี้ 22 แล้วนะ เดี๋ยวนี้มีเวลาอยู่เน่อ ศรัทธาเน่อ เอ๊ะ ตังป่าไม้แดงนี่ หายแซบแหมเจ้าเนี่ย เริ่มแลงเนี่ย พุกเน่อ อาจ๋ารย์เอาหลักเปิ้นฮับเรื่องไว้แล้วนะ เปิ้นว่าหื้อ เปิ้นเล่าเรื่องหยัง เออ อาจ๋ารย์นิพนธ์ก็หายไป เออ เจ้านี่มากับอาจ๋ารย์นิพนธ์น่ะเนาะ เออ ซำเตอเปิ้นก็บ่ได้อยู่นะ ตุ๊เจ้า บ่ใจ้ว่าได้อยู่ฟังวิทยุตลอด โอ้ ตุ๊ลุงก็อันนี้ ซำเตอก็เอาวอตวยไปเนาะ นะ วอก็เปิงถ่านนี่ ซำเตอได้สัก 2 ชั่วโมงก็แวบ ตุ๊ลุงก็ กันว่าจบรายก๋าน เจ้าก็เอาวอตวยไปนี่ ฟังต้านพระครูเขา แล้วก็ตุ๊ลุงก็นึ่งข้าวไป อันนี้ เจ้านี่ก็ตันนะพิมพ์เคือนอนอ่อง เออ พุกนี่ก็มีทั้งอยู่ เออ ศรัทธาญาติโยมกิ๋นเปื้ออยู่เนาะ เออ กิ๋นไป มีหยังกิ๋นไป เจริญปอน ไหว้สาเจ้า แม่นางอ้วน แม่นางอ้วนมาแล้ว เออ นั่นกะ เออ นั่นมันวางนะ สายตอนนั้นสุดท้ายนี่มันวาง เจ้า หนาวตุ๊ อาบน้ำแล้วเนาะ โอ้ มันมีหม้อน้ำอุ่นอะ ตุ๊ลุงอะ สบายหน่อย เอ๊ะ นี่อาบตึงวันก็ได้แหละ เพราะว่า เอามาใส่ตี้ห้องใหม่บ่กะ ก็เฮาจะเอาห้องนี่นะ ก็ได้ เอาเฮาเย็นนี่ก็ได้นะ เฮามันหมุน มันมีตั๋วหมุนเนาะ ตั๋วหมุน หมุน เจ้า ฮ้อนนักก็บ่ดีเนาะ หมุน เออ นั่นกะ แล้วก็พร้อมกับผู้ขึ้นสอบน้ำอุ่นนะเหมาะ เอามื้อเจ๊านะกะ ตุ๊ลุงมันหนาวอะ เออ ต๋อนเจ๊านี่หนาวแต๊กะ อดเอาเนาะ มันก็เมื่อยละ มันก็จะฮ้อนละ เออ อ่ะกะ ก็อย่างเปิ้นโกกั๋นเดี๋ยวนี้กะ เหมือนมันก็ไปแล้ว โควิดเนี่ย โควิดเป๋นปี๋หลายๆ อ่ะ ปะโถ โทรมาคืนงานปี๋หลายๆ เฮาก็ใจ๋หายอ่ะ โอ้ นี่ก็ โทรมาคืนงาน นะ เตรียมมาจะดี นั่นก็เป๋นหยังก็เอาอย่างต๋ามรัฐบาลก่อนเนาะ เอาเจอหมอเนาะ เจ้า เฮาจะไปประมาท กาดจะไปตกนะเนาะ เจ้า เจ้า ไหว้สาเจ้า นะ ขอบคุณเน่อ แม่นางอวนนะ บ้านล่องกองเข้าเน่อ เปิ้นฟังตลอด ปี้น้องตะปูนก็คนยองหลาย เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ เออ อันนี้ อัน แม่ครูกะ ใจ้เหรอ ฮะ แม่ เออ คนนึกว่าแม่ครู แม่ครูลาวัลย์ แม่บัวพัด น้อยจีรุ เออ แม่บัวพัด แม่บัวพัด อันโทรต้านเปิ้นฟัง เมื่อคืนก็ฟัง เมื่อวันก็ฟังนะ ป่าตึงงามเนาะ ป่าตึงงาม ก๋างหงส์ เออ ก๋างหงส์ เออ ใก้ๆ บ้านป้อครูโอนเนาะ ใก้บ้านป้อครูโอน บ่ไก๋กั๋นเก่า ถ้าว่าป่าจ๊าบ่าขันน่ะก็เป๋นบ้านเดียวกั๋นน่ะ อ๋อ เออ เออ ป่าจ๊าบ้านเป่ามันขันน่ะ เลยมาบ้านโยมแม่มันขันกั๋นเนี่ยน่ะ อ๋อ มันก็เนี่ย มันเป๋นขันกั๋นไป แม่ฟัง แม่ฟังเนี่ย ก๋ำลังใจ๋ โอ้ ขอบคุณน่ะเน่อ แม่บัวพัดเฮานะ เออ พวกเจ้าก็มาอยู่ฟังกั๋นไปเนาะ มาฟังตึงวันนี่แหละ ตุ๊ลุงก็อั้น ถ้าว่าได้ออกรายก๋านก็ตึงฟังตึงวันน่ะ ฟังเปิ้นนะ เออ แล้วก็ลุกเจ๊า แต่ตื่นเจ๊ามันก็แต่มันลุกเตอฟังเปิ้นในตี้นอนหั้นเนาะ เอ๊ะกะ กั๋น 5 โมงก็ลุกมา ต๋อนโยมแม่ตี 1 เนี่ยก็ตื่นแล้ว เออ อันนี้ก็ตั้งวัน ตั้งเวลาไว้ตี 1 อะ กั๋นจะออกรายก๋านนี่นะ เจ้านี่สอนลุกก่อนมันแถม 10 นาทีจะเถิงแล้ว พอแล้วมันจะตี มันตี ก็ได้ตีแต๊ เต็ง เต็ง เต็งอะ เออ เฮากั๋นไว้ เฮาหลับลืมตื่น แต่เฮาหลับลึงนี่ได้ เฮา ความจริงนี่ก็ลุกก่อนมัน ถ้าใคร่กูเตือนเหมือนกั๋นนะ กั๋นนะกะ ลุกก่อนนะ มันคนเฒ่าแล้วมันก็ตื่น นั่นน่ะ เออ แต่มันตื่นเจ๊า มันตื่นแล้วก็ได้นอนหลับอะเนอะ มันนอนหลับแล้ว ตื่น ตื่นหลับแล้ว ขูดๆ หยาดๆ เท่านั้นน่ะ ขาบหนูขาบไหนอะ เตือนนะ เออ ขาบอยู่หากั๋น แล้วก็ตึงลุกเจ๊าน่ะ อยู่คนเดียว มันหนาวเนาะ 6 โมง 7 โมงเว้ยลูกเอ้ย ขอบคุณแม่บัวพัดหลายๆ เน่อ ป่าตึงงาม ข้างหงส์ ใก้ๆ บ้านครูโอนปอดีเนาะ ตางปู๊นเปิ้นฟังกั๋นก่อแฮะ ตางป้อบุญธรรมชัยกาดครับปู๊นนะ หลายๆ ตี้ เจริญปอน ครับผม รอบสองครับ โอ้โห เอา ว่ามาเลย ปี้เณร ปี้เณร ก็เปิ้นเตื้อว่าอย่างใด เปิ้นเตื้อว่า เปิ้นก็จะว่าโคเหลือ หรือเปิ้นเตื้อว่าโควิด ก็มันก็คืนกั๋นเบอะเบอะกั๋นเนาะ เออ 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 เปิ้นเตื้อว่าจะว่าโคเหลืออี้โล เนาะ เออ ก็จื้อมันว่าอย่างใดอ่ะ จื้อมันเตื้อว่าโควิด เนี่ย มันจะว่าโคเหลืออี้โล เปิ้นจะว่าโคเหลืออี้ล่ะ แต่ก็ดีกั๋น ตางนั้น ตางนี้เปิ้นวิทย์หื้อเฮาอ่ะ ตางนี้เปิ้นมีอยู่ สนับสนุน ครับ มันบ่ใจ้เหลือหรอก มันเตื้อว่ามันวิทย์ ก็มันก็วิทย์ตึงย่องตึงย่างกั๋น คืนกั๋นเบอะกั๋นเบอะ เออ แต่ก็ อาจ๋ารย์มหาทวินนี่เป๋นปริญญาธรรมเก่ากะ ต้านพระอาจ๋ารย์อรักษ์ ครับผม เออ นั่นกะ ปท 9 อาจ๋ารย์มหาทวิน ศิลเตโชกะ เนี่ย จารุเตโช เออ ครับ จารุเตโช แต่ จารุ ครับผม เตโช คุณน้ำเกิด ครับ ถึงเกิด ผม เนาะ คุณน้ำเกิดถึงเกิด บ้านเฮาอะเนาะ ครับผม ให้ได้เป๋นก๋ำลังใจ๋หลวงลุงนะครับ โอ้ ขอบคุณเน่อ พระอาจ๋ารย์เน่อ ครับ สาธุ ครับผม ไหว้สาครับ สาธุ นี่ก็ พูกก็ปะกั๋นอยู่ ต๋อนบ่ายมืดก็ พูกก็ฟัง น้องเบลไฮแซ่บว่าเนี่ย เจริญปอน เจริญปอน ไหว้สาราชการเจ้า เออ แม่อยู่ไหนจ๊ะ อยู่อำเภอแม่แจ่มเจ้า โอ้ แม่ขันแก้วก้า เจ้า เออ แม่ขันแก้ว มึนๆ ได้มาเนี่ย แม่ขันแก้ว บ้านต่อเรือโทรมาหาอาจ๋ารย์หลายครั้งแล้วเจ้า เออ แม่ บ้านต่อเฮือก้า มันจะแม่ขันแก้วก้า ใจ้เจ้า แม่สุมาลี บ้านต่อเรือเจ้า อ๋อ แม่สุมาลี แล้วต่อเฮือนะ เออ ลูกหลานครูบา ลูกบาศรีกาเปิ้นนักเนาะ เออ เออ ต่อเฮือ โอ้ แม่แจ่ม ดีว่าโชคดีตี้โทรติด ก๋ำลังใจ๋อาจ๋ารย์เนาะ โอ้ ก็โทรมาแหมกำ พูกก็โทรมาแหม พูกก็โทรมา อาจ๋ารย์เอาหลักแหม โทรมาเจ้าก็ได้เนาะ เจ้า แม่สุมาลีต่อเฮือ โอ้ วันนั้นก็บ่ได้เมือตวยเปิ้นสักกำ ทีแรกอาจ๋ารย์เปิ้นจะเอารถมาฮับก่า แต่ เออ ก็ขึ้นว่า ตุ๊ลุงก็ขึ้นมีงานเฮ้ย ตุ๊ลุงนาตี้ก็ได้ไปแอ่วแม่แจ่มแล้วก่า เปิ้นตานพระธาตุเจดีย์วันนั้นน่ะ ขอบคุณแม่สุมาลีนักๆ เน่อ เจ้า ไหว้สา โอ้ เจ้า สาธุ พูกโทรมาแถมนะ ตางปู๊นแต่มีแม่สุมาลีกับ อันแม่ขันแก้วตังสามนะกะ แม่วาง แม่หยังบุญ ช่างเครื่อง ฮัลโหล เจ้า เออ แม่อยู่ไหนแม่ แม่อยู่แม่แจ่มเจ้า เออ แม่ขันแก้วกะ เจ้า ปุถุนาบุญดอกขวัญกะเนี่ย แม่ขันแก้ว มาแขกตุ๊ลุงเน่อ โอ้ โทรมาหลายเตื้อแล้วมันบ่ติดเจ้า ติดตลอด โอ้โธ่ แม่ขันแก้ว อัน ฟังตุ๊ลุงตลอดเลยเจ้า ช่างเครื่องบนเนาะ เจ้า ช่างเครื่องบนเจ้า เจ้าเปิ้นอยู่ต่อเฮือ อันนี้ช่างเครื่องบน รักษาสุขภาพนะตุ๊ลุง โอ้ หนาว อากาศหนาวนะ แม่นน่ะ แม่นน่ะ ขอบคุณหลายๆ เน่อ แม่เน่อ ของเขาก็เป๋นห่วงแม่เหมือนกั๋น แม่แจ่มหนาวเหรอแม่ แม่แจ่มหนาวอีกอะ แม่แจ่มก็หนาวอยู่เนาะ แม่แจ่มก็หนาวเจ้า บนดอยอะ หนาวขนาดเลย เออ แม่ก็บนดอยดู บ่ดู แม่แจ่มก้า เมืองฝางก้า หลี่ก้าเนี่ยมันหนาวน่ะ เจ้า เอ้า ขอบคุณแม่เน่อ แม่แจ่มเน่อ เจ้า แม่ขันแก้ว เจ้า ตุ๊ลุง สาธุ สาธุ ช่างเครื่องแม่แจ่มนะ ขอบคุณเน่อ อันนี้เปิ้นก็ฟังตลอด เออ หลุดไปแล้ว เอามาใหม่ 0899556506 มาแล้ว ไหว้สาครับหลวงพ่อ ตั้งนานแต่มันหลุดหลายครั้ง บ่เป๋นหยัง รอได้ เออ รอได้ เนาะ รอได้ รอได้ ทนได้ รอเป๋นเย็นได้ แต่โควิดเนี่ยทำหื้อวิดทุกอย่างเนาะ อาจ๋ารย์ เออ ฟังเนาะ โทรมายกเลิกเป๋นราย เป๋นราย โอ้ ประเดี๋ยวนี้ จบข่าวเลยก่ะ ทุกอย่างมันเป๋นได้อย่างเงี้ย ทุก เนาะ อันนี้จังได้ ออกกฎออกระเบียบมาต๋ามรัฐบาล ต๋ามพระสงฆ์องค์เจ้าเฮา อย่างตี้เฮาอู้กั๋นนะเนาะ โอ้ นั่นน่ะ นั่นน่ะ ในเมื่อเปิ้นห้ามแล้ว เฮาก็ยุติก่อน โอ้ ไป อย่าประมาท ฝืนบ่ได้ กาดสูงๆ นั้นลง ถ้ากาดสูงๆ แล้วมันตึงน็อกเฮาตึงบ่ได้ โควิดน่ะ เออ เอาให้น็อกมันก่อนนะเนาะ เออ ถ้ากาดเฮาตกก็แล้วแต่นะเน่อ ก้อยเป๋นก้อยไป ก้อยอู้ก้อยจ๋ากั๋น เรื่องศรัทธาญาติโยม ครับ ผมตึงบอกแล้ว เดี๋ยวนี้ทำบุญตันหน่อข้าวใหม่ตั้งแต่วันนี้วันต้นไปหน่อ ตั้งแต่ก่อนวันแปดค่ำแล้วนะ พอออกจาก เฮาเข้ากรรมวัดหนองแซะ จั๊บ พอดีโควิดมาเลย เดี๋ยวนี้อัน ต้านอาจ๋ารย์นิพนธ์ ต้านอาจ๋ารย์สมเพชรเขาจัดงานเฟยหลวงนี่ก็ฮ้อนๆ หนาวๆ อะ เนี่ย แต่มันเป๋นอย่างเงี้ย แต่ว่าเต๊อะ งานอย่างทวี ได้ฉันข้าวกล่องเนาะตุ๊ลุงเนาะ ครับ เข้าไปงานต่างๆ นี่นะ หรือผู้ดังเนี่ย แม่นน่ะ แม่นน่ะ เออ เดี๋ยวนี้ผมก็สั่งหื้อละอ่อนต๋อนแตนญาติโยมตางบ้านไปจ้องใหญ่ซื้อมา สักกล่องสองกล่อง กล่องใหญ่เนาะ ซื้อมาเต๊อะ ได้อย่างสตางค์แกง เอาไปแจกศรัทธาญาติโยมองค์ กระโดด ถ้าบ่ได้ไปตางพระธาตุด้วยเนาะ ไปส่งไปรษณีย์ไปหื้อเนาะ โอ้ ครับ ขอบคุณ ตึงผ้าปิด ตึงอาหารการกิ๋นเล็กๆ น้อยๆ เนาะ โอ้ ขอบคุณหลายๆ เนาะ เออ นะ ขอบคุณ อันนี้ของหน้านะ แต่ถ้าหากว่าล้ำวันเดือนสี่เป็งไปสัก 4-5 วัน ผมก็ตั้งใจ๋จะไปหาตุ๊ลุงอยู่แล้ว อ๋อ ครับ นะ ครับ เดี๋ยวอู้กั๋นไว้เนาะ เออ อ่ะกะ นะ โอ้ แสดงธรรม เทศน์ธรรมไปเถิงศรัทธาญาติโยมฟังต๋อนเจ๊า ลุงทอน วันเจ๊าลุงทอนลูกขวาย อู้อยู่ ตุ๊ลุงย้องเอิ้นหากั๋นจังหวัดโทรมา แม่ก็เอิ้นแล้วนั่น เจ้าก็เอิ้นน่ะ เออ เมื่อวันนี่ มาต๋อนนี่ยังแค้นน่ะ ลุงทอนเสียงใสอยู่ แต่กำขอรักมา 5 ปี๋เนาะ เอาต๋อนแค่สอนลุงทอนทำเนาะ เออ เออ เอาลูกคอเก้าจั๊นเลยลุงทอนเนาะ เออ เอารัก 5 ปี๋แล้วนะ รักมา 5 ปี๋ลุงทอนจ๋ำไว้เนาะ สาธุนะตุ๊ลุงเนาะ หื้อกำลังใจ๋ ครับผม ไหว้สาครับ โอ้ จบข่าวปอดี ศรัทธาญาติโยม เพราะว่าเดี๋ยวนี้ก็หมดเวลา หมดเวลาปอดี ขอบคุณ